박수 박수 사랑은 가진 것 하나씩 잃어가는 일이다. 각기 다른 인연의 하늘 끝에 서서 눈물에 젖은 정한 눈빛 하늘 거리며 바람결에도 곱게 무늬지는 가슴 사랑은 서로의 눈물 속에 젖어가는 일이다. 오가는 인생길에 애틋이 피어나고 너와 나의 애달픈 염분도 가시덤불 찔레꽃으로 엉어지고 다하지 못한 그리움 사랑은 하나가 되네. 마침내 부서진 가슴 빛빛 노울로 타오르나니. 이 밤도 파도는 밀려와 잠 못드는 바닷가에 고래알로 부서지고 사랑은 서로의 가슴에 가서 고음이 죽어가는 일이다. 감사합니다. 감사합니다. 감사합니다.